안녕하세요, 여러분. 오늘은 정말 신기한 제품을 소개해드리려고 해요. 매일 아침 일어나기 힘들지 않으신가요? 알람 소리에 깜짝 놀라지는 않으세요? 오늘 소개할 제품은 바로 일몰 시뮬레이션 알람 시계입니다. 이 제품은 7가지 자연 소리와 FM 라디오 기능으로 아침을 부드럽게 시작하게 도와주죠. 그리고 30분 전부터 서서히 밝아지면서 자연스럽게 잠에서 깨어나도록 설계되었습니다. 듀얼 알람과 스누즈 기능 덕분에 사용자 편의성도 아주 뛰어나고요. 뿐만 아니라 다양한 색상의 야간 조명으로 원하는 분위기를 연출할 수 있습니다. 이 시계를 사용한 분들 중에서는 아이들을 안전하고 자연스럽게 깨울 수 있어서 좋다는 반응이 많았어요. 배송도 빠르고 애플리케이션과 연동해서 시간 설정이 간편하다는 점에서 많은 분들이 만족하셨습니다. 아침을 더 여유롭게 시작하고 싶으시다면 이 알람 시계를 한번 만나보세요.